সুলতান, কিতা জাল মারলে? মাই গো মাই। মাছ। আইছে, আইছে, আইটিআই আইছে, মার্কেটো মাল আইছে, ও তো। তো মাই গো মাই, অতখানো মাছ পাইলু, অত মাথা। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেট বয় ইউটিউব চ্যানেলে তোমরা সবাইরে আমি স্বাগত জানাই। তো গাইস, আজকের ভিডিওটা হইলো কি একটু স্পেশাল। কিতা স্পেশাল কইছেন? 100। ও দেখো। ও মাই গো, মাই, হইছে। হইছে। তো আমি তোমরারে আস্তে করি দেখাইমু। তো আমি আগে তোমরারে কই দেই কেসটা কিতা। আজকে হইলো কি 100 সাবস্ক্রাইবার স্পেশাল, মানে আমরার ফ্যামিলি হিট মারিচ্ছে। তার বেটা ব্যাং র মারতে দে। তো আমরার চ্যানেলো মানে 100 সাবস্ক্রাইবার মানে হিট মারিচ্ছে, কংগ্রাচুলেশন মারি দিছে, বুঝছো? তো মানে মেসেজ আইছে, ওটার লাগি আজকে ও ভিডিওটা বানাইরাম। আর বহুত কথা শেয়ার করবার আছে তোমরার লগে, গতিকে আজকে ভিডিওটা দেখতে থাকো, একদম বেতালা ইন্টারেস্টিং হইব। তো এখন মাছ মারি একটু মানে স্পেশাল যে, হ্যাঁ। তো গাইস, আমরা মেন্দায় টানরা জাল, এখন দেখা যাবো কতখান মাছ আইছে। হ্যাঁ। এই, এই, ওই দেখা, ওই একটা আছে নাকি? কি? না, আছে, ইয়েস। আরেকবার, আরেকবার, আরেকবার। হ্যাঁ, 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 হ্যাঁ। তো গাইস, তোমরা দেখো, দেখো, ভিডিওটা বহুত ইন্টারেস্টিং হবে, বুঝছো তো? হে! ও, তো গাইস, কেসটা কিতা হইছে, জাল মারে আর আমরার মেজদায়, কিন্তু জালো মাছ লাগের না, গতিকে এখন আত দি ট্রাই করা অর কতক্ষণ দেখা যাক, মানে, দেখাইমু তোমরা রাস্তায়। আইটিআই, মাছ পাইলে নি? খাখরা। খাখরা নি? ধরতাম নাই। হ্যাঁ? ধরতাম নাই। এই দেখো, খাখরা বারাই গেছে এখন মার্কেটো। ধরতাম নাই রে ভাই, খাখরা। তো মাই গো মাই, অতখানো মাছ পাইলু, অত মাথা গামানির পরে, বুঝছো তো? 3 hours later. হেই, তো গাইস, মাছ মারাও শেষ আর খানিও শেষ, বুঝছো তো? তো ওইটা কালকে সকালে গেড়ে যাবো। আর আজকে আমি বহুত কথা তোমরার লগে শেয়ার করবার আছে, তো চলো আগে দিকে যাই, আগে দিকে গিয়া তোমরার লগে লেকচারটা স্টার্ট করবো আবার, ঠিক আছে, বুঝছো না নি? তো গাইস, আমরা এখন আইছি, আমরা ঘর থেকে প্রায় 400 মিটার দূরই রেল আলিত, বুঝছো তো? ওই যে ওদিকে দেখো, সবাই দিকে দেখো। হ্যাঁ, তো কথাটা হইছে কি, আজকে আমি খুবই খুশি, মানে খুবই আনন্দিত, কারণ আমি কই দিই কিতার লাগিয়া, এই চ্যানেলো যে 100 সাবস্ক্রাইবার যে কমপ্লিট হইছে, এটা সব মানে জেনুইন হয়, বুঝছো কিনা না? একদম কোনো শেয়ার টেয়ার মারা নাই। যারা সাবস্ক্রাইব করছইন, বেশিরভাগ আননোন পারসন হয়। তো গাইস, সব কথা কইবার আগে আরেকটা কথা কই দিই আমি তোমরারে। কেসটা হইছে কি, আমি একটা ভিডিওর মাঝে কইছিলাম যে তোমরা কিতা ভিডিও ভালা পাও, তো একটা ভাইয়ে আমারে কইছে যে আমরা রাইড ভিডিও ভালা পাই, তো রাইড ভিডিও বানাইমু। তার আগে একটা কথা আছে, তার আগে কথাটা হইলো গিয়া, যেদিন কমপ্লিট হয়ে যাবো 1K subscriber, যেদিন কমপ্লিট হয়ে যাবো, ওদিন একদম লম্বা রাইড একটা মারমু, বুঝছো তো, একদম ফাটাফাটি, বুঝছো ভাই? তো 1K subscriber complete করাই দেবো। তো আরেকটা কথা হইলো গিয়া, একটা ভাই আমারে কইছে যে, "ভাই, মাত্র অতটুক ভিউজ নি?" আমি কইলাম, "ওই রে বো, আমরা তো অত সেলিব্রিটি মানুষ নাই, তো গতিকে আমরার ভিডিওত অতটুকু ভিউজ।" তো আরেকটা কথা কই দেই যে, চলো আটি আটি তোমরার লগে কথা কই, বড়িয়া লাগবো, বুঝছো না নি? তো ইউটিউব জার্নির বিষয়ে একটু কই দেই তোমরারে। আমি ইউটিউব স্টার্ট করছিলাম 2019-ও, 2019-ও জুলাই মাসর কিছু একটা তারিখে আমি স্টার্ট করছিলাম। আর তখন আমার আরেকটা চ্যানেল আসলো, এসএমএস, আমি তখন ভিডিও বানাইতাম। তো আমার ভিডিওটা আমি তোমরারে কই দেই, মানে কেসটা মানে একদম পুরা, এই চুপ, এই ইটা বড় দিক দিন। এই রে বেটা বেং। আর স্টার্ট করার পরে আমি প্রায় বেশি দিন নাই, আমি জাস্ট একটা ভিডিও বানাইছি। একটা ভিডিও বানানির লগে লগে আমার ভিডিওটা চলি গেছে প্রায় উইদাউট শেয়ার, হ্যাঁ, উইদাউট শেয়ার চলছিল প্রায় 2000 ভিউজ হয়েছিল আমার first video. Second video আমি বানাইছিলাম, একদম millions of views গেছে, ট্রেন্ডিংও চলি গেছে আমার ভিডিও, বুঝছো তো? মানে এখন তোমরা ভাবিলাও কি দিন আসলো ওটা। তো তোমরা ভাবরায় কি জানি আমি কিতা লাগি চ্যানেলো ভিডিও বানাইরাম বা বানাইরাম কি না, না আমি ভিডিওটা মানে চ্যানেলটা আমি এখন বর্তমান পোস্টপোন করে থই দিছি, আমি ভিডিও সিডিও বানাই না এই চ্যানেলটাত। আর কারণ হইলো গিয়া আমি 2019-এ যখন ভিডিও স্টার্ট করছিলাম আর ভিডিও ভাইরাল হওয়ার লগে লগে আইগুলো সেলাক সেলাক করোনা আর করোনা আইয়া একদম আমারে ডিমোটিভেট করে দিছে। আর আমি চ্যানেলো ভিডিও সিডিও বানাইছি না, আর আবার স্টার্ট করছি আরেকটা চ্যানেল যার নাম আসলো গিয়া The Journey Is Not End, Hindi blog করতাম। বাট আনফর্চুনেটলি আমি সাপোর্ট উপোর্ট না পাওয়ায় আমি এই চ্যানেলটাও পোস্টপোন করে দিছি, মানে ভিডিও সিডিও বানাই না। আমি ঠাকুরর আশীর্বাদে পাক্কা কয়েকটা মানে ল্যাঙ্গুয়েজ জানি, যে ল্যাঙ্গুয়েজে আমি ভিডিও বানাইতে পারতাম। এসএমএস জানি, হিন্দি জানি, আদিবাসী জানি, আর বহুত মানে আমরা সিলটি তো জানিও, আর আমরা পিওর বাংলা ভাষাটাও জানি, বাট আমি কমফোর্টেবল ফিল করতাম না মানে এরকম হউ বাকি দুইটা চ্যানেলো, এর লাগি আমি ভিডিও হউ চ্যানেলো আর কন্টিনিউ করছি না। নতুন করে চ্যানেল খুলছি সিলেটি ব্লগ, মানে আমি ভাবলাম যে না, সিলেটি ব্লগ করি, আর তখন মানে আমিও কমফোর্টেবল হইমু, মানে মুখ দিয়ে যেটা বারাইবো শুদ্ধ বারাইবো, মানে সব তো শুদ্ধ বারাইতো না, একটু একটু ভুল তো লাগবো। তো ওটাই আর কি, বুঝছো তো? তো জলদি জলদি একদম পুরা 1K subscriber complete করাই দাও। আমি তাড়াতাড়ি একদম একদম বেতলা রাইড একটা প্ল্যান করে রাখছি, বেতলা রাইডর লাগি একদম বেতলা বস্তু একটা লইমু, বুঝছো তো? 1K, খালি just 1K subscriber complete করাই দাও, বাকি সব আমি দেখিলিমু, বুঝছো? একদম খাতারনাক খাতারনাক জাগা তোমরারে লইয়া যাইমু, বুঝছো? তো কথাটাও। তখন আরেকটা কথা আমি তুমরারে কই দেই, আরেকটা কথা অইলো গিয়া আমরার লোকাল এরিয়াত মানে ছট পূজা অইবো, তো গোল্ডেন জুবলি ইবার মানে 50 ইয়ার্স কমপ্লিট অই গেছে। So golden jubilee special মানে একদম বেতালা সাজাইছে, মানে সাজাইতে আছে এখনো বর্তমান। কাম চলের ডেকোরেশন, আমি তুমরারে অখন আস্তে করি দেখাইমু অউ জাগাটা। আর হউ ভিডিওটা আইবো, একদম পুরা স্পেশাল ভিডিও আইবো। কয় তারিখে আছলো? 24, 25, ওরকম কিছু একটা আছলো তারিখে। তো ভিডিওটা আই যাইবো 26 মানো আই যাইবো, বুঝছো তো? স্পেশাল ভিডিও আইবো কিন্তু, তুমরা দেখিও। আর যারা যারা চ্যানেলো নতুন আইছো, চ্যানেলটা সাবস্ক্রাইব করি বেল আইকনটা একদম ঢাংলে প্রেস করি দেও, যাতে একদম বাইজ্জা উঠতো, বুঝছো? তো ভিডিও একদম হেভি হেভি পাইতে থাকবায় তুমরা। দেখতে থাকো, দেখতে থাকো, দেখতে থাকো। বহুত বহুত লেকচার মারি দিছি, একটু তুমরারে ন্যাচারাল বিউটিটা আমি দেখাই দিই আমরার ইখানর, বুঝছো তো? সূর্য পড়ার দিকে, হা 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 হা। তো গাইস, আমার একটু মিস্টেক অই গেছে। কেসটা অইলো গি 24, 25 তো আছে কালী পূজা, আর 28, 29ও আছে ছট পূজা, বুঝছো তো? আমার মানে অল্প ভুল অই গেছে, ভুল অই গেছে। কালী পূজার জাগাত আমি ছট পূজা কইয়া গেছি, তো কালী পূজা আছে 24, 5th, ওকে? তো চলো আমি ডেকোরেশনটা তুমরারে দেখাইমু, আর নাজারাটা দেখো না, কি সুন্দর ভিউ, আহা হা, কি সুন্দর সানসেট। So guys, আজকে আমি একদম মানে কিতা কইতাম, একদম really, really, really মানে বহুত হ্যাপি, বহুত, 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 বহুত মানে বেতালা, মানে ডেঞ্জারাস, মানে বহুত। আর অখন আমার লগে আছে খাইটুঙো, সে হাই। ও, তারে আমি খাইটুঙা দিই, তুমরা খাইটুঙা ডাকিও না, তার নাম অইলো গি সানি, মানে অনিমেষ। নিকনেম অইলো গি সানি, আর মানে কিতা কইতাম, অফিসিয়ালি তার নাম অইলো গিয়া অনিমেষ। নাচিতে মন যার আজকে আমার, বুঝছো না নি? উড়ি উড়ি যায়, উড়ি উড়ি যায়, দিল কি পতঙ্গ দেখো উড়ি উড়ি যায়। তো গাইস, আই গেছি অখন ব্রিজো, এই যে আমরার দিল্লি ব্রিজো। আর ব্রিজো তো অয় আমরার ছট পূজাটা মানে নদীও দিয়ে। তো ইখানো আমি তুমরারে আস্তে করি দেখাই আর কি, একটু সামনে গিয়া, বুঝছো না নি? নাজারাটা দেখাইমু একটু সামনে গিয়া, হ্যাঁ, তুমরা দেখতে থাকো ভিডিওটা, হ্যাঁ। তো ভাই লোক, মানে কেসটা অইছে ওই যে ইখান থাকি স্টার্ট অয়, মানে ইখান থাকি স্টার্ট অয়, এই যে ইখানো মানে খুব সুন্দর ডেকোরেশন করইন মানে তারা, বুঝছো তো, ছট পূজার লাগিয়া। অখনো কাম চলছে, মানে চলতে আছে, যখন কি কমপ্লিট অই যাইবো তুমরারে দেখাইমু আস্তে করি। আর ওই যে ওদিকে দেখো একদম প্রায় 1 কিলোমিটার মান রাস্তা একদম পুরা ডেকোরেশন মানে এত সুন্দর করিয়া করিয়া রাখইন তারা, মানে করইন মানে। ইবার তো golden jubilee special মানে ডেঞ্জারাস বনবো। আমি তুমরার ই ব্লগটা সেপারেট পাইবা। তো আজকের ভিডিওত অতটুকু, ঠিক আছে, বাই বাই।